굿 애프터눈입니다. 간밤에 비가 좀 많이 내렸고요. 천둥 번개 치고 난리 났어요. 그래서 오늘은 저기 강변에 있는 퀸 엘리자베스 스태츄로 가보려고 합니다. 산 위에 있죠. 올라가가지고 도시 전경을 한번 내려다 보려고 해요. 스태츄 자체는 뭐 볼 거 없대요. 공사 중이라고 얘기를 들었고요. 일단 도시 풍경 한번 보려고 올라가 보려고 합니다. 마침 날씨도 좀 흐려가지고 해가 지금은 안 떠 있어요. 현재 기온은 27도 8도 정도 되고요. 해가 떠 있으면 너무 더워가지고 못 올라갈 것 같은데 지금이 딱 좋을 거라 생각이 돼서 한번 가고 있습니다. 근데 길이 어디로 가야 되나? 이야, 여기도 멋지죠. 뒤쪽으로는 이렇게 야, 여기 건물 중앙에 이렇게 홀이 딱 나 있는 거 정말 유럽식이죠. 일부러 여기 다리 근처까지 와가지고 버스에서 내렸습니다. 걸어가면서 다리도 한번 찍고 또 뭐가 있나 한번 보려고. 근데 다리 위로 잠깐만 어떻게 올라가냐? 다리 위로 올라가는 저쪽에 계단이 있습니다. 이야, 지금 이 카메라는 안 보이시겠지만 바람이 불면 나무에서 꽃가루 가지고 그냥 눈 내리는 것처럼 흩날려요. 정말 미치겠네요. 그래서 희한한 게 걸으면 괜찮아요. 서 있거나 걸어 다니거나 이러면은 괜찮은데 앉거나 누우면 콧물이 그냥 무한으로 쏟아져요. 사람 아주 막 환장합니다. 자, 다리 위로 올라왔고요. 다리 자체는 뭐 볼 거 없네요. 저쪽에 보시면 또 다른 다리가 하나 있는데 저게 녹색이에요. 이쪽 다리는 뭐 별다른 특색은 없습니다. 다만 보시다시피 뷰가 굉장히 좋다는 거. 오늘은 조금 날씨가 흐려가지고 이 감흥이 약간 반감되었는데 날씨 쨍한 날에는 아주 보기 좋아요. 저쪽에 부다페스트 캐슬도 보이고요. 저쪽에 이제 엘리자베스 여왕 동상이 보이는데 그냥 봐도 이렇게 공사한다고 펜스 쳐놓은 게 보여요. 요런 데는 엘리베이터나 에스컬레이터 같은 거 만들어 놔야 돼요, 무조건. 야, 시원하다. 강바람이 매몰차게 불고 있어요. 지금 소리는 잘 안 들리시겠지만 꽤 강한 바람이 불고 있고 정말 시원하고 딱 좋아요. 지금 아주 그냥. 요거를 풀 버전으로 올릴지 편집을 해서 올릴지는 모르겠으나 일단은 계속 녹화를 하면서 최대한 안 끊고 한번 가보도록 하겠습니다. 근데 결국에 끊기는 끊어야 될 것 같아요. 배터리 용량도 그렇고 메모리 용량도 지금 좀 많이 차 있기 때문에 어떻게 될지 한번 보시죠. 자, 여기 도로의 중간으로 쭉 이제 보면 저 위에 십자가를 든 성직자분 같죠? 십자가를 들었으니까 요 분이 십자가를 들고 국가의 인챈트를 걸고 있는 모습이 아주 인상적입니다. 아주 멋져요. 사람들 사진 찍고 있고 인스타, 틱톡 올려야죠. 듣기로는 시내 전경을 다 보려면 이렇게 오른쪽, 왼쪽 계단 중에서 왼쪽으로 올라가야 산 위로 올라갈 수 있다고 해요. 제일 높은 곳으로. 그래서 일단 왼쪽으로 한번 올라가 보도록 하겠습니다. 그 전에 내려갔다가 다시 올라가야 된다는 거, 그리고 그건 다 계단이라는 거. 자, 어디로 가야 될지는 모르겠으나 사람들 따라가 보면 되겠죠. 자, 음산한 터널이 있고요. 카메라 화면으로 보니까 되게 멋지다 여기. 그리고 제가 아직까지 꽃가루 알레르기가 남아있기 때문에 좀 킁킁거리는 점 양해 부탁드리면서 같이 한번 가봅시다. 자, 드디어 죽음의 계단이 눈앞에 펼쳐져 있고요. 정말 걷기 싫다. 정말 계단 타기 싫다. 폭포 아주 멋지게 흐르고 있습니다.
야, 계단이 와, 왠지 중간에 몇 번 쉬어야 될 것 같은데 벌써부터 발음이 꼬이기 시작했어요. 아휴, 해가 나가지고 땀도 같이 나기 시작했습니다. 야, 또 판타지 배경 또 하나 나왔고요. 야, 중세로 되돌아간 기분이에요. 물론 저는 중세에 태어나지 않아서 잘은 모르겠지만 정말 미치겠다. 아니, 전동 스쿠터를 여기다 주차해 놓은 건 이유가 뭐죠? 왜 산 위에 주차를 해 놓은 거야? 아, 미친 아휴, 하늘 별의별 놈들이 다 있어요. 야, 담배를 끊으세요. 여행하려면, 아니, 여행하면서 이것저것 보려면 담배 끊는 게 확실히 좋은 것 같아요. 자, 이쪽에는 뭐 폭포겠죠? 이쪽에는 뭐 아무것도 없고요. 내려갈 수 있나? 아, 아무것도 없습니다. 아, 대다. 자, 관광지는 엘리베이터 무조건 있어야 돼요. 그리고 신발 밑창이 다 닳아가지고 신발도 한 개 사야 되는데 여기서 살지 독일에서 살지 고민됩니다. 사실 뭐 혹은 캐나다에서 사도 상관없는데 일단 저는 신발 볼 때 디자인과 기능성을 동시에 보기 때문에 입맛에 맞는 걸 찾기가 좀 힘들어요. 자, 이쪽에는 또 다른 이제 스태츄가 있는데 공사 중이라서 보시다시피 공사 중이라서 들어갈 수가 없고요. 요 분이 이제 인챈트 걸고 있던 분이었구나. 멋지다. 다시 올라가 보겠습니다. 자, 계단이 아닌 요런 이제 그냥 가파른 길을 올라갈게요. 계단 지겨워서 이게 어디로 다니는 건지는 저도 모릅니다. 산에 올라오니까 풀냄새 나고 좋긴 좋네요. 요거는
자연이 이 길을 가로막고 있어요. 이게 가지 말라는 계신가? 가야 되나? 야, 이거 가야 되냐, 이거? 서가. 아유, 씨. 자, 밑으로 기어서. 아이고. 나 밑으로 기어서 들어왔습니다. 사람이 있네요, 또 위에. 저처럼 기어서 들어온 거겠죠. 또 끝에는 어김없이 계단이 또 나오고요. 나 진짜 체력이 너무 저질이야. 야, 이게 헬스장 가서 무산소 하면 이렇게 됩니다. 여러분들은 유산소 운동도 꼭 하세요. 저도 하고 싶은데 바빠서 할 수가 없습니다. 저는 물이라도 좀 들고 올걸. 아이씨. 땀나. 그냥 한 방에 올라가게 좀 만들어 놓지. 왜 이렇게 삥 둘러가게 만들어 놔가지고. 가는 길목에는 뭐 그냥 산이라서 별게 없습니다. 유적지도 없고 조형물 같은 것도 없고요. 날파리들만 많이 날아다니고 있네요. 근데 올라갈수록 좀 더워져요. 걸어서 더운 게 아니라 공기 자체가 이게 데워지고 있는 게 느껴집니다. 원래 산에 들어가면 시원해야 되는데 여기는 위쪽 공기가 반반이에요. 시원한 거 반, 또 후덥지근한 거 반. 좀 더 올라가면 시원해지겠죠. 와, 여기는 모르겠고 저는 계속 왼쪽으로, 무조건 왼쪽. 야, 이거 쓰레기 안 치우냐 이거? 야, 지금 카메라에는 안 보이시겠지만 저는 옆을 살짝 봤어요. 와, 요거, 야, 뷰가 끝난다. 미쳤다 아주 그냥 뷰. 와. 날파리들.
물론 이게 카메라를 비춘다고 다 담기는 게 아니니까 정말 안타깝네요. 나도 저렇게 좋은 카메라 사고 싶다. 원래 카메라 DSLR 하는 게 아니면 컴팩트 용이라도 좀 좋은 걸로 하나 사려고 했는데 요 액션 카메라 사는 바람에 물거품이 됐습니다. 야, 뷰 미쳤다 여기. 와. 여기 또 덩치 좋은 형님들이 지나다니고 있고요. 거의 이제 다 올라온 것 같은 그런 느낌인데 여기도 지름길이 있지만 저는 정석 루트대로 잠깐만 더 올라가야 되나? 보자. 더 올라갈 수가 있긴 있는데 올라가 봤자 나무에 가려서 별로 안 좋을 것 같긴 한데 한번 올라가 볼게요. 자, 여기 위쪽에 뜬금없이 음료수 파는 곳이 있고요. 위쪽으로 계단이 있으니까 다시 한 번 더 올라가 볼게요. 저 젊은 이제 커플들이 사랑을 나누고 있었고요. 되게 미안하네요. 눈이 마주쳤는데 굉장히 미안합니다. 자, 펜스로 막아놨기 때문에 여기는 못 가고, 자, 우리 엘리자베스 여왕님 모습만 살짝 보여드리는 걸로. 굉장히 큰 깃털을 들고 있네요. 자, 이쪽에 있는 분은 횃불 같은 걸 들고 폼을 잡고 있고, 이쪽에 있는 분은 맨손으로 뭔가를 때려잡는 그런 모습입니다. 자, 이쪽으로 가면 우리 사랑의 열쇠고리들 또 많이 달아놨고, 여기 원래는 이쪽에 길이 없는데 요분들이 올라가 있길래 한번 와봤습니다. 자, 요쪽 편에 있는 도시 뷰. 날씨 좋을 때 왔으면 아주 좋았을 것 같은데 저는 큰 불만 없습니다. 일단 간만에 땀 좀 뺐네요. 뷰 포인트가 몇 군데 있는데 다 둘러보지는 않을 거고 보기 좋은 데만 한번 가볼게요. 자, 아까 왔던 곳 다시 내려가서, 자, 뷰가 이렇게 펼쳐져 있습니다. 자, 요걸로 여러분들은 이제 헝가리 공식적으로 다 보신 거예요. 뭐 안 보이는 걸 없죠. 다 봤죠, 이 정도면. 아래쪽에 이제 그린 브릿지 있고, 저 끝에 보이실지 모르겠는데 벌룬 하나 떠 있고, 조금 흐려가지고 아쉽긴 한데 그래도 이 정도면 굉장히 만족. 그리고 다시 올라가서 요 아까 있던 뷰 포인트 요렇게 보이고요. 이 나무가 가린 게 좀 아쉽긴 하다. 그래도 산이니까 나무가 있어야겠죠. 지붕들이 다 거의 주황색이나 좀 어두운 주황색, 이런 식으로 획일화되어 있는 그런 모습을 볼 수가 있습니다. 자, 요걸로 뷰 포인트 감상은 끝내고 저는 이제 다시 내려가 보도록 하겠습니다. 내려가면서 또 특이사항이 있으면 카메라 꺼내도록 하겠습니다. 내려가는 길에도 또 좋은 뷰 포인트가 있어 가지고 다시 카메라를 켰어요.
야, 저쪽까지 가긴 좀 위험한 것 같고 그냥 안전빵으로 괜히 여행하다가 또 뭐 한국인 추락사 이딴 기사 나오면 쪽팔리니까 그냥 안전한 데로 길 나 있는 데로 가서 보여드리도록 하겠습니다. 근데 꼭대기보다 이쪽이 더 보기가 좋은 것 같아요. 요 밑에 뷰포인트 하나 더 있고. 야, 저 그린 브릿지 위로 트램이 이제 지나다니고 있는데, 아, 유럽 느낌이 확 나요. 물론 유럽에 있으니까. 아, 멋지다. 자, 사진 한 방 찍고 내려가도록 하겠습니다.